เป็นจังใดเนาะ สวัสดีค่ะ เอฟซีคิดฮอดหลายว่า แม่อุดรฝันบ่เนาะ อยากฟังความฝัน ฟังแล้วม่วนม่วนว่าซั่น ชมเพื่อความบันเทิงเนาะ เป็นความฝัน แม่อุดรกะ อันนี้เว้าก็ จักสิว่าจังใด แม่อุดร ฝันเนาะ สิฝัน แม่อุดรไปโรงเรียนมันไปเหงา เหงาหลับเหงานอนอยู่ ไปเฮ็ดหยัง ไปเรียนหนังสือบ่แม่ ไปเรียนหนังสือ โอ้ มื้อนี้ครูให้การบ้านอยู่บ่ มาก็ให้การบ้านมาอยู่ มาเฮ็ดหยังน้อลืมอีกแล้ว โอ้ย บาดนี้นักเรียน นักเรียนลืม โอ้ เป็นนักเรียนแล้วนะครับ ครูตีเด้อ ไปเป็นนักเรียนไปสายกว่าหมู่ บาดนี้ไปบ่ทันหมู่ ครูก็จอบที่บาดนี้ มาไปบ่ทันหมู่ เข้าแถวก็บ่เข้าแถวนำหมู่ ลงโทษบาด ลงโทษเอาพากันให้แม่ร้องเพลงให้เล่าหน้าเล่าหลัง สิเล่าไปจังได๋ก็หัวว่าซั่นนักเรียน ถืกทำโทษ ไปเรียนหนังสือบ่แม่ ไปเรียนหนังสือ บาดนี้ไปนำก้นหมู่ ครูทำโทษแม่ว่ามาสวย มาเข้าแถวบ่ทัน มานี่ว่าซั่น พาร้องเพลงหรือพาเต้นนี่หยัง โอ้ ส่ายแอวเยอะๆๆ ๆ หยังจังได๋ล่ะ หัวแม่บาดนี้ ก็เลยบ่เหงาแม่นบ่ บาดนี้บ่เหงา บาดนี้ก็มาเฮ็ดอีหยังบ่ เล่นปานเด็กน้อยหั้นแหล้ว ออกกำลังกายอยู่ซั่นแล้วบาดนี้ นั่งคันเซาเว้า คันเพิ่นเว้าก็อยากนอนนั่นล่ะ อย่าหลับ เพิ่นว่า ก็หัวขวนกัน หมู่ในห้องหลายบ่แม่ 60 คน โอ้ ในห้องนี่ 60 คน คือว่าฝันดีแท้บาดนี้ นั่นก็ฝันดี ฝันว่าจั่งใด เมื่อคืนนี่เราฝันว่าได้นึ่งข้าว นึ่งข้าวโลด โอ้ย เอาเลขตัวใดเนาะไปเสี่ยง ฝันว่านึ่งข้าวไง แม่นี่อัน ฝันว่านึ่งข้าว 167 นั่นบ่ ที่ปล่อยทีแรกนั่นบ่ นั่นล่ะ ไปนึ่งข้าว นึ่งข้าวไว้เต็มถังอยู่ บาดนี้ อัน ไปนึ่งข้าวพอไว้ เดี๋ยวเอาไปแจกคน แจกคือเขาไปเฮ็ดโรงทานน่ะแหม ค่ะ เขาโลดมองข้ามโลดบ่กิน เขาโลดบ่กินข้าวแม่น่ะแหม ว้าย กูเอาข้าวมาแจกปานคือบ่กินข้าวกูเนาะ บาดนี้บ่กินก็บ่กิน กูสิเอาผู้เดียว ว่าซั่นว่า ฝันน่ะนะ ฝัน บ่แม่นเอาเลขมาให้แล้วบ่พากันซื้อบ่เนาะ อันบ่กินก็บ่กิน กูสิเอาเด้ อัน กูสิเอาข้าวน่ะ มึงบ่กินกูก็เอาเมียเฮียนกูเท่านั้นแหล้ว ตัวว่าซั่น ในว่าฝันน่ะนะ ในฝัน ในว่าง่วง ง่วงเด้ ง่วง แต่ว่าจักสิออกตัวใด แต่ว่าเลขออกไปน่ะก็บอกได้นะ ซื้อได้บ่ พี่น้องเอ้ย มัน 167 มันซื้อได้บ่ เลขที่ออกไปนั่น ซื้อบ่ได้ก็คอมเมนต์มาให้ฟังแหน่ อันคือว่าอัน พระธุดงค์ส่งเลขมาให้ เพิ่นไปธุดงค์ทางไกลบ่ เพิ่นไปธุดงค์ทางไกล เพิ่นโทรมาบอกเลข ป๊าด ก็ลองเบิ่ง เพิ่นบอกตัวใดคะแม่ เพิ่นบอก เพิ่นหยังล่ะปาน แม่ 805 กับ 39 ล่าง นี่เด้แม่จดไว้นี่ เลขพระบ่ แม่น พระมันไปธุดงค์เด้อ 805 เลขเพิ่นแม่นบ่แม่ เลขเพิ่นแม่นอยู่ เพิ่นโทรมาบอกนี่ล่ะ เอาลงโลดเพิ่นว่า เพิ่นได้บอกให้แม่อุดรว่าไปซื้อเอาว่าติ ให้ไปซื้อเอาเพิ่นว่า เอา อันนี้เป็นเลขพระธุดงค์ อันนี้เป็นเลขพระธุดงค์เด้อพี่น้องเอ้ย โอ้ เพิ่น แม่อุดรเอามาฝาก เอามาฝากนี่ เลขพระธุดงค์ เพิ่นไปธุดงค์ทางไกลแล้วเพิ่นไปได้เลข เพิ่นฝันบ่แม่ เพิ่นก็สินั่งเอาตัว เพิ่นจั่งว่าคักๆ นั่นเพิ่นว่า จั่งว่าให้พิจารณาเอานี่ เพิ่นอยากให้แม่อุดรนี่มี เอา เงินเฮ็ดเฮียน ปอเห็นบ่ เห็นครับแม่ เพิ่นได้ส่งมาให้ เพิ่นได้ส่งมาให้นี่ อันนี้เลขพระนะคะ ไม่เกี่ยวกับเลขแม่อุดร ไม่เกี่ยวค่ะ แต่ว่าพระเพิ่นมาให้แม่อุดรน่ะ เพิ่นเอามาให้ ปล่อยให้เอฟซีเบิ่ง ปล่อยให้เอฟซี ก็เลยสิร่วมใส่กันเด้อมื้อนี้ ก็มาร่วมใส่กันมื้อนี้เด้อ บ่แม่นเลขแม่อุดร ได้ว่าเลขเพิ่นไปธุดงค์ ค่ะ เพิ่นได้โทรมาบอก พิจารณา เพิ่นโทรมาให้ บัดนี้แม่อุดรมักตัวใดค่ะ เอาลงก่อนก็ได้ ของแม่อุดรบัดนี้ โอ้ย มักตัวใดเลข แม่อุดรก็ยังว่าเงินหลายโลด อันนึ่งข้าวไว้สิไปโรงทาน สิไปเฮ็ดโรงทาน เอาไปแจกคนคักๆ คนบ่กินข้าว บ่กินกูก็บ่ยากได้ล่ะ ข้าวกูก็เอาเมียบ้านก็ได้ตัว ว่าซั่นว่า แสดงว่าจะดังคนเดียวอีกแล้วผม ดังคนเดียว คนเดียว แต่ว่ามันคิดว่ามันตัวใด กูคือเอาข้าวมาบ้านบาดเดียวเด้อ แม่มักตัวใดซั่น เอ้า ก็มักนี่ล่ะ มักอัน มักตัวใดแม่ 167 นี่ล่ะ แต่ว่า 197 มันก็หันหัวลงก็เป็นเลข 6 คือเก่า เลข 9 นั่น สองตัวล่างเนี่ยมัก สองตัวล่างก็มักเอาตัวเดียวอีกซั่นบ่ แล้วแต่แม่ครับ เอา สรุปโลดแล้วมื้อนี่ มักตัวใดแน่ สรุปโลด เอาก็มักทั้งสามตัวเนี่ยเนาะ ล่างน่ะ นี่บ่ เออ เนี่ย เออ เอา 77 คือบ่ใส่แน่ โอ้ 77 โอ้ มีเพิ่มบ่จ้า แม่น 77 88 คันเบิ้ลนะ คันเบิ้ลมันก็จะเป็น 77 88 คือ 88 นี่บ่เปลี่ยน บ่เปลี่ยน เพราะว่าแม่ฝันว่าอัน บ่เปลี่ยน ขี่รถขึ้นเขา 88 บ่เปลี่ยน บ่ ขึ้นรถขึ้นเขา ขึ้นรถขึ้นเขา ทะเบียนอีหยังก็ทะเบียนรถ ทะเบียน 88 แดง ขึ้นรถ จึ้งๆ ขึ้นเขาติ แดงจึ้งครึ่งอยู่ บัดนี้อันก็อย่าลืม 27 77 จ้า มันลงบ่ มันลง 27 77 เดี๋ยวนี้ละ สุดท้าย เอา เออ ชุดนี้ ชุดนี้ละ แม่อุดร พิเศษ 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 มื้ออื่นเขาสิบ่มาได้ อัน เอา อันพวกเพิ่นมาถ่ายทำสิบ่มา แอดมินสิบ่มา ว่าซั่นว่า คันผู้ใดบ่มาได้เบอร์แม่ก็โทรเข้ามา แม่นบ่ เอาสรุปมื้อนี้โลดแล้ว สรุปนี่ สรุปนี่ บัดนี้เลขขึ้นหน้าผากตัวใด เลขขึ้นหน้าผากนี่ เห็นบ่หั่น บ่เดี๋ยว นี่เห็นบ่ 06 บ่แม่ว่า เออ นี่แหม ตัวใด กระดาษน่ะเห็นบ่ เห็นครับ เห็น เห็น เออ เลขขึ้นหน้าผากนี่มันขึ้นอยู่นี่ นี่เลขศูนย์ นี่ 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 ค่ะ ค่ะ เอาเบิ่ง โอ้ย เมืองเกิ้ง เมืองเกิ้ง นี่เลขศูนย์ อีหลี นี่ อีหลีบ่นี่ เออ มันก็เป็นกลมๆ คือเลขศูนย์ เออ ก็เลขศูนย์ตัวนี่ ศูนย์หยังแม่ แม่ นี่ก็เลขศูนย์นี่ เห็นบ่ จ้า ทางๆ ในบ้านก็เป็นนี่ มันก็ขอดมาสิ เห็นบ่ ขาวๆ น่ะ คือมันเกิ้ง มันเกิ้งมานี่ มันก็ซี้ขึ้นมานี่ เห็นบ่ อ่า เออ เอา ตัวใด 60 น่ะละแม่บาท โอ้ แม่อุดรเห็น เออ เพราะว่าเอฟซีเพิ่นอยากเบิ่งเลขแม่อุดรเห็น นำผาก ขึ้นนี่ล่ะ นั่นล่ะ ลางเทื่อก็ขึ้นอยู่ต้นไม้ เออ มันนี่ยัง คือว่าขึ้นอยู่แก้มนี่ งวดนี้ขึ้นอยู่แก้ม ขึ้นอยู่แก้ม อันหนึ่งเลขศูนย์นี่อยู่แก้ม จ้ะ อันนี้ผีก็ว่าเลขศูนย์มันก็บ่แม่น มันยังม่นๆ นั่นขีดขึ้นมานี่ค่ะว่านะ แล้วแต่เอฟซีสิเห็นเนาะ เออ เป็นเลขหกบ่แม่ เขาว่าเป็นเลขหกว่าซั่น โอ้ เลขหกเลขเก้าก็ได้ หรือสิออกตัวเก่าบ่ มันเป็นจราจร แม่นบ่ ครับ หกกับเก้ามันก็ตัวเดียวกัน ออกสัญจร เออ แต่ว่า แม่อุดรหลงอยู่เลย ฮะ บาดนี้ 06 แล้วก็ปีนหัวเป็น 90 นำบ่ แม่น 60 90 เพิ่นก็บ่อยากปีนเอาเองเลยเนาะ อัน อ่ะ เรียบร้อย อันนี้แหม อัน นี่ละ โอ้ย บาดนี้ สิเพิ่นน่ะแม่ก็บ่ปีนเอา อันนี้ของแม่อุดร เมื่อหันนี่เป็นเลขพระ ของแม่อุดรนะคะ จ้า เมื่อหันเป็นเลขพระ บัดนี้ของแม่อุดร บาดนี้ เอาให้ได้เด้อพี่น้องเอ้ย เป็นแนวทางนะแม่เนาะ เป็นแนวทางเด้อ มักจังเอาเนาะ ถูกปังๆ เด้อ คันบ่มักก็ผ่าน แล้วแต่ดวงบ่แม่ คันเรื่องเลขนี่ แล้วแต่ดวง อ่ะ ไผหยิบลอตเตอรี่ไว้ก็อาจจะถูกใจกันเนาะ อาจสิมักตัวเดียวกัน จอจอ ก็ได้ มันเฮี้ยงกันเด้อ จอจอน่ะ เดียว จอจอ จอจอ จอจอคืออะไรแม่ 77 จอจอเป็นจานก็ได้ ครับ จาน อ๋อ จาน แคปหน้าจอไว้นะครับ นี่แม่ เอฟซี ครับผม มัก จอเป็นจานนี่ล่ะ มักนี่ล่ะจ้า ไปดึงลอตเตอรี่สิ ไปดึงในชุดนี่ แม่น โอ้ ในชุดนี่ล่ะจ้า ชมเพื่อความบันเทิงนะคะ